สบายดีและสวัสดีเด้อจ้าทุกคน มื้อนี้สาวหล้าก็สิมาเฮ็ดแนวอยู่แนวกินให้ทุกคนได้เบิ่งได้ชมเช่นเก่าเช่นเคยจ้า มื้อนี้ก็ไปย่างตลาด พอดีว่าซื้อปลานี่มาจานหนึ่ง จานละ 50 บาทก็ได้หลายเติบอยู่เด้จ้าทุกคน ปลานี่ก็สาวหล้าบ่ได้เฮ็ดหมดเนาะจ้าทุกคน ก็สิจ่งไว้ทอดกินมื้ออื่นแหน่ ก็บ่ฮู้ว่าสิเอาไปเฮ็ดเมนูใดกินดี ก็พอดีว่ามีผักขะแยงกับผักอีตู่ ก็เลยว่าสิมาอุกินแบบง่ายๆบ้านๆนี่แหละจ้าทุกคน ก็มาฮอดขั้นตอนการอุกันเลยเนาะจ้า แล้วก็สิใส่ปลาลงไปต่อด้วยผักขะยงขะแยงอีตงอีตู่ใส่หลายๆเลย แล้วก็สิมาปรุงรสกันต่อเลยเนาะจ้า เครื่องปรุงก็สิมีผงนัวแล้วก็เกลือ ขาดบ่ได้ก็คือปลาแดกจ้าทุกคน ใส่เพิ่มความแซ่บความนัว ปรุงแล้วเรียบร้อยก็ปิดฝาหม้อ ถ้าปลาสุกคราวหนึ่งก็เป็นอันเสร็จเนาะจ้าทุกคน แล้วก็ตักใส่ถ้วยพร้อมเสิร์ฟจ้า มา มาจ้าทุกคน มากินข้าวนำกันเด้อ อุปลา อุปลา อุปลาแบบง่ายๆบ้านๆจ้า มา มาจ้า มาจ้า นี่จ้าทุกคน ผักหนอก มื้อนี้บ่ได้ลวกเอานะจ้าทุกคน กินแบบสดๆนี่แหละ แซ่บนะทุกคน มีประโยชน์พร้อม จำน้ำมันนิดนึง ใบมันหาย ค่ะ แล้วก็ คลิปนี้ก็จะเพียงเท่านี้จ้าทุกคน ไว้เจอคลิปหน้าจ้า บ๊ายบาย